วรรค์ก็มีอยู่หั่น แต่ของบ่มีบุญบ่มีกุศล ไผสิมารักษาเด้อ ครับ แล้ว มีตั้งแต่พวกคนพาลนี่แหละห้อยของจังซั่นจังซี่ แล้วไปหาเรื่องเขาเนาะ ครับ บัดนี้ท้าวเวสสุวรรณเขาสิมารักษาอยู่ แล้วเขาสวดบทใดมันสิอันนี้เนี่ย แล้วมันมีบทสวดบทใดว่าสิป้องกันหรือหยังดอก เพียงแต่ว่าเฮามีความศรัทธาเชื่อมั่นในคุณของพุทธเจ้า นะโมตัวเดียวสามจบก็ได้ พุทโธตัวเดียวก็ได้ ครับ มันเป็นเครื่องอยู่ของใจเฮา ตอนที่เฮาว่าพุทโธ พุทโธ พุทโธอยู่ ความคิดเฮาบ่อยากไปตีไปฆ่าไผเด้อ เนี่ย เริ่มว่าจิตตั้งมั่นเป็นสมาธิแล้ว อันนั้นแหละที่เกิดกลายเป็นผลแห่งสมาบัติ เป็นสมาธิ เป็นฌาน เป็นเครื่องรักษาตัวเฮาเอง เฮาต่างหากรักษาเฮาเอง นั่นแหละ บ่ได้เกี่ยวกันกับว่าสิเป็นผู้นั้นผู้นี้มารักษาเด้ เป็นเจ้าของนั่นแหละ โอ้ มันได้เกี่ยวกับบทสวดเนาะ แต่ว่าสวดได้หลายก็ อาศัยบทสวดนำซื่อๆ เฮาบ่จักว่าสิเว้าหยัง แต่ว่าเอาอานาปานสติเด้อ ลมหายใจอย่างเดียวเด้อ มันก็คาคิดคนเนาะ แม่นอยู่ ก็ต้องเอาคำคิดเลยมาแนบกันกับลมเอา เอิ้นว่าหายใจเข้าพุท หายใจออกโทเอา มันเป็นคำคิด จับแต่ลมอย่างเดียวมันบ่เข้าใจดอก เลยต้องมีตัวนี้มาเป็นกุศโลบาย ให้จิตเฮามันตั้ง มั่น เฮาบ่ได้ฝึก เฮาบ่ทันได้ฝึก ทีแรกก็เลยเอาคำจังซั่นแหละ แต่ก่อนผู้ฝึกดีแล้วเขาเจ้าบ่มีคำใด รู้ลมรู้เลย รู้เขาเป็นลมล้วนๆเลยก็ได้ ผู้เขาเจ้าฝึกแล้ว คือมันสิหยุดคิดเลยมัน เฮ็ดไปสักวันเลย ครับ มันสินิ่งเป็นกับลมอย่างเดียว บ่มีความคิดหยัง แต่ว่ารู้เบิดทุกอย่างนั่นแหละ รู้เห็นนั่นนี่รู้จัก แต่ว่าบ่มีความคิดเข้าไปแทรก อารมณ์เกิดบ่ได้ ภพดับ ครับ เนี่ย ไปฝึกเบิ่งตั๊ว หลวงพ่อก็สอนอยู่ตลอด เอาโลด เดี๋ยวก็อาการนั่นเกิด อาการนี้เกิด แก้แบบนั้นแบบนี้ บ่ต้องเฮ็ดแบบนั้นนี้ หลวงพ่อก็สอนอยู่ซุมื้อ เอาโลด ครับ แม่นบ่ล่ะ แม่น บ่ได้ว่าให้ไปพึ่งพาสิ่งศักดิ์สิทธิ์เด้ จะตีนกวาดถิ่ม ผีทางใดมาหากูแน่ก็ยังว่า คือต้มกินมั่งนาค เหมือนมัน เนาะ คือเรื่องเฮาคิดเนาะ พวกความคิด จินตนาการไปเลย ย้านก็ย้านความคิด แต่เขาว่าผีอยู่หั่นเด้ ตอนกลางเว็นบ่เป็นหยัง ตอนกลางคืนถ้าสิไปแล้วแม่นละบาด ย้านตายหมด คิดย้านผีไว้ล่ะ หม่องไปเจ้าของจื่อเอา หม่องเขาเว้าว่า เจ้าของบ่เคยเห็น จินตนาการไปเลย ย้านความคิด แล้ว แต่ไปก็ตั้งใจไปอีหลีมันก็สิ ผู้สิบ่มีเนาะ ว่าแต่บ่คิดหยังวะ มันบ่มี ผีจั่งใดสิมาหลอก ผีหลอกบ่จริง ผีจริงบ่หลอก ผีหลอกบ่จริง ว่าผีความคิดเฮานี่ ผีจริงมันบ่หลอกดอก เทวดาอินทร์พรหมไผสิมาหลอกไผเลย โอ้ย สิมาฆ่าเฮาบ่ได้ดอกนะเนาะ ฆ่าจั่งใด เขาก็ย้านเขาบาปคือกัน อ๋อ ครับ พวกเทพเทวดาทั้งหลาย เขาเคารพกราบไหว้ คนที่สวดมนต์เป็นประจำ เลี้ยงพ่อ เลี้ยงแม่ มีพลังได้เป็นที่รักษาศีลห้า เลี้ยงบุตรภรรยาด้วยความซื่อสัตย์ บ่เฮ็ดผิดศีลนั่นเอง นั่นแหละเขาไหว้คนพวกนี้ อันพวกเจ้านักเลงกองจ้องกองจ้องไป อันว่าอันไปเอิ้นเขามารักษา บ่มีทาง ครับ 1,500 กิโล ระหว่างเฮากับเทวดา เขาขิวเขาเหม็น โอ้ ก็จะอยู่ไกลเลยแม่น โอ้ย ก็พุ้นล่ะเนาะ 1,500 กิโล จั่งใดมันสิมาอยู่ใกล้ๆเฮา มันเหม็นเฮา ศีลเป็นตัวเหม็น ตัวบ่เหม็นมันน่ะ แต่คนมีศีลมันสิกลิ่นศีล กลิ่นหอมศีลน่ะ เขาจั่งมาอยู่ มันต่างหาก เวลาใดที่เฮาสวดมนต์ไหว้พระ ใจเฮาบ่ไปหาปล้นหาจี้หาฆ่า ความคิดเฮานี่แหละ บ่ไปหาปล้นจี้ฆ่า เขาจั่งมาฟังนำ มาอยู่แซมไปนำคน เฮาบ่เห็น นี่ต่างหาก แล้วจั่งว่า เราก็ยังสอนบอก เทศน์บอก แต่ละวัดอยู่ พากันสวดมนต์แหน่ ในแต่ละที่เฮาสวดมนต์ เสียงสวดมนต์ก็ดังสะท้อนไป มันเป็นคำสอนพระพุทธเจ้า แล้วพากันเฮ็ดอิหยังอยู่ เดี๋ยวมาทางใดทางใดสิมาขอนี่ขอนี่ ก็นำกูหลาย กูบ่ให้เด้ บ่เฮ็ดเอาเนาะ บ่อยากได้ทางใดตั๊ว มันว่าซั่น ความคิดมันบ่อยากแสวงหาหยังเด้ มันอยู่ซื่อๆของมัน มันบ่มีการคิดว่าอยากได้นั่นอยากได้นี่ มันมีแต่คนเอามาให้ เขาบ่อยากได้แล้ว เขาละ บ่แสวงหา บ่ไปตั๋วเอาของไผเป็น ท่านหลายก็ด่า มึงมีพอกินแล้ว มึงจั่งมาให้อีกหลาย อีห่านี่ก็เดียว เห็นตัวมันธรรมดาคนทาน มันหลายโพด เบิ่งอยู่ในยูทูบอยู่ มันหลาย มันทานเป็นทุกข์ ว่าไปว่า เฮาสวดบทใดแน่ สวดทุกวันเลย ถึงกว่าพาหมู่เฮ็ดทำวัตรอยู่ อ๋อ ครับ เพิ่นทำวัตรยามมื้อแลงเป็นรอบ ธรรมจักร อัตตลักขณูต อทิตปริยายสูตร บทกุศลา บทอภิธรรมเจ็ด ไล่ลงไป แต่ละมื้อแต่ละมื้อมันหลาย หมายถึงเอาคำสอนพระเจ้ามาสวด มื้อนี้สวดอันนี้ มื้อนี้อีกวัตรหนึ่ง มื้อนี้อีกสวดหนึ่ง ก็บักยาวเนาะ เป็นไรแห่งดีที่สุด มันเป็นเครื่องอยู่ มันเป็นเครื่องล่อจิตใจเฮา บ่ให้มันไปคิดฟุ้งซ่านใหม่ สวดหลายก็ดี ว่าแต่ใจบ่ออก บางทีปากว่า แต่ว่าใจข้างในก็มีเด้อ แม่นครับ อันนี้คำสวดกับใจเป็นหนึ่งเดียวกัน เบิ่งตัวหนังสือนี่พยายาม ขนาดสวดได้กับปากก็ซ่างให้เบิ่ง เพื่อให้มันจดจ่ออยู่ในคำอักขระ บ่ให้มันตก บ่ให้มันผิด อันนั้นเขาก็ยังพากันผิด ยังด่าเขาอยู่เมื่อคืนเลย บ่แม่นสุขะโต สุขะ สุขะ ก็ยังว่าอยู่ เอาหนังสือมาเปิดเบิ่ง ก็ยังว่า ขอกล้วยกับขอไข่เนาะ เออ สุขะโต สุมิตวาสุขะโต ก็ยังว่าอยู่ สุขะโตโลกวิทู ตะอิติปิโส ก็มันก็ได้กับปากปานใด ก็ยัง มันก็ยังตกอยู่น่ะ เห็นบ่ล่ะ สุขะโต มันเป็นภาษาวิบัติ ทอถุงกับทอทหารนี่แหละเนาะ เออ พวกขอ พวกทอ พวกคอควาย พวกหมู่นี้ มันวิบัติ ถ้าไปเขียนว่าขอนั่น มันสิแปลอีกแบบหนึ่ง ภาษาก็เพี้ยนไป เป็นแปลอีกแบบหนึ่ง บ่ตรงอักขระพยัญชนะของเพิ่น คำแปลก็เพี้ยนไปเหมือนกัน โอ้ ถึงว่าเน้น เปิดหนังสือโลด บ่ต้องอายดอกว่าเขาว่าเฮาบ่ได้ บ่ได้ก็บ่ได้โลด เป็นหยังย้านหยัง แต่มันถืกเนาะ มันถืก ครับ สุขะมันแปลว่าสุข สุขะมันแปลว่าไปที่ดี นี่มันแปลว่าคนละอันกันเลย เห็นบ่ ครับ เหมือนกันแหละ คะนี่ขอไข่เนาะ ถ้าเป็นคอควาย สุขะโต คะ คะก็คือขอไข่ สุขะ สุขขังจังซี่ คือสุขัง นี่แหละ ว่าเขาเจ้าว่าอยู่พื้นที่กรุงเทพฯอยู่ มันเพี้ยนหลายคำเลยเด้ มันเป็นภาษาวิบัติ อักขระวิบัติ ว่านี่ความหมายที่ไปแปลออกมา คือว่ามีคนจดเอา เขาบ่มีตัวจริงนำ ไปแปลเป็นอีกแบบหนึ่ง ความหมายเป็นอีกแบบหนึ่ง ก็เพี้ยนอยู่เนาะ เพี้ยนตั๊ว แต่กี้มันก็เพี้ยนมาหลายคักเลย จังซี่มันเพี้ยนต่อไปอีก บทใดก็ดีเบิด ว่าเป็นคำสอนของพระเจ้า เพิ่นมีแต่สอนดีเบิด บ่แม่นคาถาไล่ บ่แม่นคาถากัน บ่แม่นกัน บ่แม่นไล่ อันเพิ่นว่านี่คาถากันผี บทกรณีเด้อ มันบ่แม่นไล่ บ่แม่นกัน เป็นการผูกมิตร บทยานีเด้อ เป็นการผูกมิตร บอกธรรม บอกเมตตาซึ่งกันและกัน วิรูปักเขกันงูเด้อ ก็บ่แม่นกันงู ผูกมิตรกับงู นั่นแหละ เขาบ่แปลว่า ครับ มีแต่ฟังต่อปาก อันนี้คาถาดีเด้อ กันนั่นกัน บ่แม่นกัน เป็นคาถาหลวงพ่อนี่ นะมัตถุ ความเคารพนอบน้อมพระพุทธเจ้า ครับ สวดแล้ว เว้าอยู่แปลอยู่มาตลอดอยู่ เห็นบ่ล่ะ เนี่ย ก็เอาบทหลวงพ่อแล้ว เอาบทนั่นแหละ เป็นหลักเลยแหละ ความเคารพนอบน้อมเป็นหลักเลย พวกอยู่เมืองนอก พวกอยู่ในกลางสงครามหมู่นั้น ว่าเลย ครับ มันเป็นหนึ่งเดียวกันกับใจ มันสิเป็นฌานรักษาเจ้าของ โอ้ ผมนั่งรถจากเชียงรายมาอุบลก็เอาฮอดจัก นั่นแหละ ที่มามันก็มีอยู่ บ่แม่นว่าเฮาด้นเดาแต่งเอา ผม หลวงพ่อเป็นหลวงพ่อแต่งหมด บ่แล้ว ก็มาจากของเก่า พระพุทธเจ้าเกิดเป็นนกยูงพุ้นแหล้วเนาะ โอ้ โอ้ ผมเบิ่งคำแปลแล้วมันครอบคลุมนะ นั่นแหละ สมัยนั้นพุทธเจ้าเกิดเป็นนกยูง เวลาเพิ่นออกหากินเพิ่นสิท่องคาถานี้ก่อน ระลึกถึงนอบน้อมพุทธเจ้าก่อน โอ้ แต่ผมบ่ฮู้ที่มาที่ไป เออ นี่คือที่มา โอ้ เพิ่นเว้าเรื่องอดีตชาติเพิ่น เพิ่นจั่งมาเกิดกลายมาเป็นสิ่งที่เฮาได้ทำตาม ผมนึกว่าหลวงพ่อแต่งขึ้นมาเอา แต่งบ่เป็นดอก โอ้ เวลาขึ้นนอนเพิ่นก็ว่าอีก ตอนก่อนออกหากินนี่เพิ่นก็แง้วๆ ก็ว่านะมัตถุพุทธานัง นะมัตถุโพธิญา ครับ จั่งใด๋ก็ยิงดอกหากิน บ่วงก็บ่หลุด นายพรานก็ยิงบ่ได้ สายธนูขาด ยาพิษก็เฮ็ดบ่ได้ ยามมื้อแลงก็สวดเหมือนกันบัดนี้ สวดเหมือนเดิม แล้วจั่งนอน แคล้วคลาดมา อายุก็เท่าใด 700-800 ปีมาเรื่อยๆ กว่าสิมาตกรอบก็ตกรอบผู้หญิง ลืมสวด โอ้ ยามมื้อเช้าเขาเอาผู้หญิงไปฮ้องไปล้ออยู่นั่นแหละ แรงแห่งราคะตัณหา ลิ้วลงไปหาเขา ถืกบ่วงลูบซ้ำ มีอยู่ แต่เฮาสวดซุมื้อเลย เอาคู่เลยครับ มีความเคารพนอบน้อมพุทธเจ้าผู้ความหมาย พุทธานัง นะโม โพธิญาณ นะโมนั่นนี่ครับ เอายาวไปพุ่น เออ นะโมวิมุตตานัง นะโมวิมุตติยา นั่นแหละ ครับ สวดจบตามนั้นโลด เต็มโลด เอาเต็มก่อนเนาะ เอาเต็มพุ่น พุทโธ ธัมมัตถามุ ธัมมัจจุติ สัมพุทโธ ครับ ขออโหสิกรรมกับเวรกรรมเก่าๆ ที่เฮาเคยเฮ็ดมานำตัว บ่แม่นหลวงพ่อแต่งจักอันเด้ เอาจับต่อกันซื่อๆ เด้ โอ้ สมัยนั้น อันสมัยนี้ อันสมัยนี้เอามาต่อกัน มันคุ้ม ครับ คุ้มไว้ ก็ต้องไปหาคาถาได้อีกครับ เนาะ เออ สิไปหาแสวงหาหยังมันบ่ขลังดอก แต่คนบ่มีความเคารพ แต่คนบ่สวดเป็นอารมณ์เดียว นึกถึงเป็นอารมณ์หนึ่ง จิตหนึ่ง เรียกว่าทรงฌาน เจริญฌานก็ว่า โดยอาศัยคำนี้เป็นตัวนำ ครับ มันก็เกิดเป็นจิตตั้งมั่น เป็นสมาธิรักษาเฮาเอง เฮานั่งเป็นสมาธิภาวนาทำ ได้ทั้งนั้นเลย ครับ ในช่วงสงครามโลกครั้งที่สอง พวกพระสยามเทวาธิราชรักษาประเทศไทย ก็ยังไปขอจากหลวงปู่มั่นอยู่เด้ เทวดายังมาขอเนาะ โอ้ เออ เขาถิ่มระเบิดใส่ลงแม่น้ำเจ้าพระยา มันบ่แตกเลย เออ หลวงปู่มั่นเอาให้สองบทซ้ำเพื่อ เออ นะโมวิมุตตานัง นะโมวิมุตติยา หลวงปู่มั่นให้ ไปพากันไปสวดบัดนี้ ไปบัด เออ ซั่น สองลูกก็ยังบ่แตก มีมาอยู่ ลุงแม่นผู้พอแต่ง แต่งบ่เป็นดอก เดี๋ยวหาผู้พอศึกษามา คิดคาถาขึ้นมา คิดเอาเองบ่เป็น โอ้ จะเอาของเพิ่นเลย จะง่าย บ่ต้องคิดเอง คือลางเทื่อผมเบิ่งประวัติหลวงพ่อเงินเพิ่นน่ะนะ เพิ่นก็ว่าออกจากวัดก็พุทโธกัมมะถาโมท่องบทนี้ซั่นนะ เพิ่นก็เอามาจากของเก่าเบิดนั่นแหละ เพิ่นบ่ได้แต่งเด้นั่น คือจั่งออกจากวัดจั่งซั่นนะ เออ ขออโหสิกรรม กรรมใดๆ ที่ได้กระทำผิดพลาดมาแล้ว ขออโหสิกรรมด้วยอำนาจแห่งองค์พระสัมมาสัมพุทโธเถิด ครับ จั่งซั่นล่ะ เพิ่นบ่ได้แต่ง เพิ่นก็เอาหยิบออกมาจากพระไตรปิฎกนั่นแหละ มีผู้ใดแต่งเองดอก ของไผกระต่างมา โอ้ มีแต่หยิบออกมาจากบทนั้นบทนี้มาต่อกันซื่อๆ ครับ เอาบทเดียวเลย หลวงพ่อเอาแบบนี้เลย มาตลอด เห็นว่ามาตลอด นะมัตถุนี่ ผมก็จะได้ยินนี่ล่ะ ช่วงบางเดือนก่อนนี่ล่ะ ผมเบิ่ง ระลึกมาตลอด เนี่ยผมก็เลยลองเอามาเบิ่งกันนะ เออ พอเบิ่งคำแปลแล้วมันครอบคลุมนะ เออ นั่นแหละ ผมก็แปลให้อยู่เด้อล่ะ แม่นอยู่ เอ้ย ว่าน้องกันนะ บทอื่นก็บ่ครอบคลุมคือบทนี้นะนะ มีเทิงระลึกถึงพระเจ้า ใจแน่นิ่ง มันเป็นฌานแค่มื้อเดียวนี่ เท่านั้นระลึกถึง เป็นอารมณ์เดียวเลย มันคุมเบิดมื้อแล้ว ที่สองเป็นการแผ่เมตตาไปในโต เห็นบ่ล่ะ เมตตาจะสัพพะโลกัสมิง อันที่สามเป็นการขออโหสิกรรมไปในโตพร้อม อันนี้ก็คุมแล้ว เนี่ย เออ บ่ต้องไปว่าหยังอีก คือคาถาหลวงพ่อสวดบทเดียวนี่แหละ เออ บทเดียวนี่แหละ ตัวเก็บใส่สติกเกอร์ไว้ ก็เฮ็ดจั่งซี้เท่านั้นแล้ว ผู้ใดอยากได้ก็ได้ ครับ ไปติดรถ เอาอยู่บ่นั่น เอาไว้แล้ว นั่นเด้ เอาอยู่บ่นั่น เอาครับ รู้สึกเอาไง เอาดิ เอาให้ครบ ก็สิได้ครบตัว นี่แหละของดีเนาะหลวงพ่อเนาะ บ่ต้องมี มันคือตัวระลึก ถ้าเฮาบ่ระลึกด้วยความเคารพจริงๆ มันก็บ่ขลังดอก ครับผม เบิ่งแต่ลงยูทูบหลวงพ่อแหละ ยามติดขัดหยังพอเปิดไป มันก็ใจเบาอยู่เด้อล่ะ แม่นอยู่ครับ ผ่อนคลายลงได้เด้อเนาะ ครับ คือติดขัดจั่งซี้นะ เวลาผมสวดมนต์ภาวนาจั่งซี้ พอเปิดออกมาเห็นหลวงพ่อไปแจ้แล้วจะได้ หยังเกาะ ติ๊กต็อก ติ๊กต็อก เอา คลี่คลายความคิดไปเลยนะครับหลวงพ่อ บัดมันสิสูนมา โอ้ย ภาษาหากินซ้ำตายซื่อๆ สูยังกระดอกกระเดียดแต่สูไหว เนาะ แม่น พอติดปัญหางานกับคนเนี่ย พอเปิดขึ้นมาติ๊กต็อก ก็ได้พ้อหลวงพ่อ เพราะผมติดตามนะครับ เอ้า บ่ไหว้กันนะวะ คือมันบอกกันนะครับ เวลาเขาติดขัดอะ คือมีแนวมาบอก เปิดออกมา มีคิดหยังหลายบ่หรือว่า เกิดมาเอาไปนำอีหยังไปนำบ่ได้ โอ้ย สาระคือซ้ำตายจริง หากันเงิน 20 บาทก็มี แม่นอยู่ครับ ผิดใจกัน ชีวิตสิมีค่าส่ำนั้นเนาะหลวงพ่อ ชีวิตคนเฮา สันติว่า หางคนหวงบักห่วงกระดัง ของพวกเทศ เออ สิมีค่าหน่อยเนาะ มีค่าส่ำนั้นบ่ สูเอ้ย ก็ได้ฆ่ากันน่ะนะครับ เงินบ่กี่บาท คือผัวเมียคือกัน ได้ปะได้ฮ้างได้หย่ากัน ย้อนเงินบ่กี่บาท ก็มี ใจ บ่ทันอารมณ์ คนใจกันใจครับ เนาะ เอาชีวิตนี่มันบ่มีค่าเด้ ตัวเนาะ อยากให้ชีวิตมีค่าก็ทำเพื่อผู้อื่นครับ ครับ สละตัวเองออกเพื่อผู้อื่น ที่ว่าเจ้าของร่ำเจ้าของรวยจังซั่นจังซี่ เคยเฮ็ดหยังเพื่อผู้อื่นบ่ โดยบ่หวังสิ่งใดตอบแทน อันนั้นล่ะ ครับ ขนาดมาทำบุญทำทานอันนั้นยังขออยู่ เน้นอยู่เนาะ เน้นขนาด ขอสะพึดสะพือ โอ้ย บาท อยากได้เงินล้าน เดี๋ยวบ่พอร้อยซ้ำ อยากได้ล้าน เนาะ นั่นแหละ แต่ขนาดว่ามาทำบุญทำทาน ก็ยังขอ มันเห็นแก่โตอยู่เนี่ย ขอให้เจ้าของ เลย ขอให้เจ้าของ เพราะว่าขอ บัดนี้ขอให้ผู้อื่นก็ขอให้เจ้าของคือเก่า ลูกเต้าเหล่าหลานผู้นั้นผู้นี้เนาะ นั่นแหล้ว ขนาดว่ามาทำบุญเด้ ยังบ่ทันรู้จักบุญก็บ่จักความหมายบุญ ว่าประเทศอยู่จักซุมื้อแต่ละเรื่องบุญนี่ก็ ครับ บุญคือความสงบเย็น บุญคือการให้ทาน ทานแล้วจะขอ พวกเจ้าสิกังวลอยากได้นั่นได้นี่ ครับ บัดนี้สิอุทิศบุญ เอาหยังมาอุทิศขอล่ะ ความโลภ ความอยากได้เจ้าของตัดมันล่ะ อยากได้นั่นอยากเป็นนี่ ครับ บางคนบ่ได้ทำทานหยังแล้ว ไปยกมือขอเอานำพระพุทธคือนำผีสางนางไม้ แล้วพระพุทธรูปผู้นั้น ก็จะมีเทียนก็จุดเทียน ก็จะมีธูปก็จุดธูป ธูปก็จะเอาไป มันก็ลงทุนเนาะ ครับ มันก็เดียว มันเลยบ่เห็นความทุกข์ความยาก มันเลยบ่เห็นสิ่งทุกข์เกิดจากความอยากของเจ้าของ ครับ มันเลยบ่รู้จักว่าวิธีสิหยุดทุกข์หยุดเกิดเฮ็ดจั่งใด ครับ ไปมาทางใด รวม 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 หากินซ้ำตายนั่นบ่ เอา ครับ ชีวิตพวกเฮาเหลือมาส่ำนี้ เป็นคนตายมานี่บ่ต่ำกว่าพันแล้วเด้ล่ะ โอ้ย ถ้าไปโรงพยาบาลนี่ยังเห็นหลาย นั่นแหละ เห็นความทุกข์ ความเจ็บ ความป่วยก็ดี ครับ แต่ว่ารวยก็บ่พากันซื้อความป่วยไว้แน่ ซื้อไว้อย่าป่วย ของมันรวยเนาะ วางโลด วาง วาง ถึงนักวิทยาศาสตร์มันว่ามันเก่ง มันคือบ่เฮ็ดแนวป้องกันตายเนี่ยเนาะ มันคือตายแม่งเบิดแล้ว แถมเสือกซ้ำมาเฮ็ดระเบิดปรมาณูนิวเคลียร์ไว้คนฆ่ากันอีก คือบ่เฮ็ดแนวกัน แนวหมู่นี้เนี่ย กันตาย กันเจ็บ กันปวด กันป่วยเนี่ยเนาะ ครับ ซั่นแหล้ว เก่งมาแต่ตั้งแต่ ศึกษาธรรมะพุทธเจ้า เข้าถึงธรรมชาติ ธรรมชาติเกิด แก่ เจ็บ ตายเป็นธรรมดา ยอมรับกับมัน เสียสละเป็น ทานก็อย่าหวังผล ซอยเหลือคนก็อย่าหวังผล เฮ็ดหยังก็อย่าหวังผล มันก็เกิดความปล่อยวางในตัวเอง มันบ่มีความหนักใจ มีความอยากได้ อยากดี อยากมี อยากเป็นหยัง มันเลยบ่ทุกข์กับไผ ครับ มันบ่ได้ทุกข์กับไผเด้ ซื่อๆอยู่เด้ ผู้ใดเว้าหยังให้ฟัง อันสูหานั่นกูถิ่มหมดแล้ว จบละ เนาะ หาเงินนั่นแหละจะไปหาหยัง กูถิ่มเบิดแล้วเด้ อันสูหานี่ จบแล้วเด้ล่ะ มันบ่มีความอยากได้ มันบ่ได้หาเด้ ซื่อๆอยู่ เขาเจ้ามาทาน เขาไปหาเฮ็ดนั่นเฮ็ดนี่ แต่คนบ่มีอยู่บ่มีกินมาขอเขาให้ นั่นแหละเอาถิ่มหมดแล้ว โรงเรียนมาขอ หน่วยงานนั่นนี่มาขอ เอา มีเท่าใดก็ให้ไป ให้ไป เขาคือเข้าใจว่ามันก็รวยอยู่ล่ะ บ่มี ผู้ใดมาขอเอาให้เบิด แต่เบิ่งประโยชน์นำ อยู่โรงเรียน เด็กน้อยอนุบาลหรือคนป่วยที่ว่าหนักล่ะ จั่งซี้นะ เฮ็ดจั่งซี้ บางทีก็พวกมีตำรวจ พวกมันมาซ่า พอนั่นพอนี่เนี่ย เอา จะให้นอน เอา ตัวนี้ล่ะ ไป มันก็เห็นอยู่ไหม แม่นบ่ล่ะ พวกข้าวสารอาหารแห้ง ปลากระป๋อง มาม่า เครื่องใช้ เครื่องหยังต่างๆ ไปบริจาค มีโรงเรียนกำพร้าคนก็เยอะแยะ จั่งซี้ล่ะ ชอบเฮ็ดไว้จั่งซี้ล่ะ โอ้ย แต่มาเก็บของไว้ มันก็ทับแต่เขาตายแล้วก็บ่มีหม่องไว้ ช่วยเหลือน้ำท่วมไป ตาย ปีกายภาคเหนือก็เลย สูจะเอาคนมานี่เลย สูไปเลย ไปพุ้นเลย ใส่รถไปพุ้นเลย ภาคเหนือ ครับ ก็ไปเป็นหลายตันอยู่เลย 10 ล้อหลายคันอยู่เลย สิบุญหลายเนาะครับ หลวงพ่อ บ่เอาล่ะ เขาก็อยากได้หยังดอก หยังมันก็บ่เอาดอก บุญก็บ่เอา ครับ บาปก็บ่เฮ็ด บุญก็บ่เอา เฮ็ดไปเลย แล้วก็ซอยคนได้เอาไปเลย เฮ็ดจั่งซี้อะ แล้วพวกเจ้าหาก็กินเบิดแล้วเด้อ เงินทอง ชื่อเสียง เกียรติยศ ลาภยศสรรเสริญเนาะ ครับ ไปฟังประเทศนี้ ไปอิตาดาคนเด้อ แม่นบ่ล่ะ บ่เว้าม่วนเด้ อีแม่มันก็ว่าไปโลดเด้ เว้าแต่ความจริงเนาะ จั่งซั้นล่ะ บ่มีผู้ใดบ่ขาดจักคนเลยล่ะ มีแต่ว่า โอ้ย เสินเว้าหลอน เว้าแปลน เว้าถูกคัก มีแต่ว่าอย่างนี้เลย เว้าความจริงเลย ครับ พวกขายเหรียญขายหยังก็ถืกด่าเบิด เขาไว้หลวงพ่อสร้างเหรียญเนี่ยครับ เป็นอยู่นี่ก็หลายครับ เลี้ยงข้าวพระมาถวายนั่น แบ่งปันออกไป ปันออกไป เอาแบบนี้บ่มีหม่องไว้ ไปสร้างมาเฮ็ดหยัง ของผู้อื่นก็มีเยอะแยะเนาะ บ่เห็นว่าสิไปกันไผได้เลยล่ะ หลายทุกคนนี่เนาะ โอ้ย แต่มันกลับไปบิณฑบาตก็ยังเว้าอยู่ กูเคยไปเหยียบน้ำก็ยังเข้าอยู่ กูโยะลงอยู่ก็ยังว่าอยู่ กูสิไปกันไผได้นี่ล่ะ กูก็เก็บอยู่ กูก็บาดอยู่คือกันยังว่าอยู่ ไปหาหมอฉีดยากับเขาไปได้เนาะ เหยียบก้อนหินกูก็ยังโยะลงบัดหนึ่งยังว่า เป็นความจริงเว้ย แล้วพากันมอมเมากันหลายแนวจังซั่น ยุงกัดไก่คันอยู่เด้เนาะ เดี๋ยวคือกันนั่นแหละ แต่ว่ากันได้อยู่เด้เนาะ มันไข้เป็นหวัด มันบ่กันได้ ยังเจ็บไข้ได้ป่วยอยู่เนาะ นั่นแหละ ป่วยเป็นหวัดเป็นไอคือกันนี่เด้อ แม่นอยู่นะครับ ขนาดผู้สร้างเหรียญก็ยังเข้าโรงพยาบาลอยู่เนาะ พระ โอ้ย พุทธเจ้าก็ตายแล้ว ยังว่าอยู่ ผู้เพิ่นมีฤทธิ์มีเดช พระโมคคัลลาก็ตายแล้ว ยังเว้าอยู่ พวกเจ้าสิมางมงายอิหยัง ให้เอาตัวธรรมะ บ่แม่นเอาไปเอาสิ่งเหล่านี้ ครับ ส่วนมากก็ขายเหรียญคนตายนี่แหละเนาะ แม่นครับ แพงๆ เขาเจ้าสอนอย่างหนึ่ง แต่ของพากันไปหาเว้าออกมาอีกอย่างหนึ่ง มันสิมีหยังกันผู้ใดได้ แต่ความดีเจ้าของบ่กันเจ้าของได้ แม่น การกระทำกับคน เขามานั่นก็ต้อนรับเข้าสู่ มีหยังพอซอยได้ก็ซอยไป แต่นี่ต่างหากเลย ไปทางใดเขาก็ว่าผู้นี้ดี เขาก็บ่ตีบ่ขานตัวเนาะ แม่นอยู่ครับ มาว่าไปหาดาวนั่น ไปทางใดเขาก็ตีนเตะปากเบิดนั่นแหละ นี่เขาก็อยากกระทืบเบิดตัว ครับ โอ้ย เป็นตาซังมันไผล่ะเงินโดนแล้ว นั่นแหละ ไปทางใดบ่เป็นพิษเป็นภัยกับไผ นี่ นั่นแหละเนี่ยกันเจ้าของ กันไปซ้ำตาย ตายคือเก่า แม่นครับ รวยก็รวยไปตาย จนก็จนไปตายนั่นแหละ ภาษาคนหากินซ้ำตายซื่อๆ เนาะ ครับ แต่กี้เฮาว่าเฮามีที่มีไฮ่มีนา แต่กี้ว่าของปู่ทวด บัดนี้ก็ว่าของปู่ บัดนี้ก็ว่าของพ่อ บัดนี้ก็ว่าของปู่เด้ เพิ่นว่าเจ้าของก็ตาย ลูกมันก็ว่าต่อของปู่ เอาไปนำก็บ่ได้เนาะ ปล่อยวางที่ใจ ปล่อยวางที่ใจต่างหาก บ่มีความรู้สึกว่าอันใดอันใดเป็นของเฮาจักอย่าง แล้วต้องฝึก ฝึกให้มันทันอารมณ์เด้อ คนเฮามันโมโหก็เพราะว่ามันมีตัวกูของกูนี่ มันโมโหใส่กัน มันฮู้บ่กูเป็นไผโลดเนาะ ครับ แต่เจ้าของยังบ่ฮู้จักเจ้าของ สิถามผู้อื่นจั่งใดเนาะ มันฮู้บ่ว่ากูเป็นไผ ลูกไผอีก โอ้ย ลูกหมาทางใดแล้วบ่จัก มันสิไปจั่งซั้นเด้ คนมันสูนใส่กัน มันจะข่มหมู่ แม่นบ่ล่ะ อยากให้เขาว่าลูกเป็นรัฐมนตรีนั่นนี่ ฮู้ว่ากูเป็นไผ ว่า ตัวมันเองยังบ่ฮู้จักตัวมันเองเนาะ ครับ มาถามพ่อเบิ่งแม่ โอ้ย จักลูกหมาสีแมงไปแล้วเด้ โคตรพ่อโคตรแม่บ่บอกบ่สอนเลย มีเบิดเด้ คนเว้ามันบ่คือกันเด้ หูมันคือกันเด้เนาะ แม่นครับ แฮ่งกินเหล้าเข้าไปนี่แฮ่งแปลงร่างตัวหลวงพ่อ บ่เว้าก็แล้วเด้ ครับ ลืม ครับ เว้าซื่อๆเด้ บ่ได้เว้ามีอารมณ์คือคนเว้าเด้ ครับ เจ้าด่ากัน เจ้าด่ามีอารมณ์ นี่ก็สิเอาชนะกันเลย ครับ คำเว้า คำด่า มันบ่แม่นด่าเด้ เว้ากันแล้ว เว้าให้ได้คิดเนาะนี่ แต่ว่ากระแทกมันสิ มันบ่ตื่น เฮาต้องจาดมันไว้แน่เลย มันหลงตัวเอง มันเพลิน เฮากำลังคิดเม่อลอยเรื่องนั้นเรื่องนี้ แต่มีคนมาจาดเฮา เอ้ย บัดนี้เฮาก็ตกใจ มันก็ตื่นแน่เนาะ ครับ ฟังไปเรื่อยๆ ฟัง ที่เอาตัวรอดเขาแม่นเกี่ยวกับความขัน ครับ อันนี้ควร อันนี้บ่ควรเว้ย ปุ๊บ สร้างมันดอก หนีไปซะก็แล้วเลย ไปตีไปฆ่ากัน เสียชีวิต เจ็บปวดเท่านี้เนาะ ครับ นี่เด้อ แนวมันรักษาเจ้าของ อันใดควร อันใดบ่ควร การสิชนะ สิว่าชนะกับหมามันได้ประโยชน์หยังเนาะ ครับ แน่ โอ้ เป็นสิมีประโยชน์ หนีโลด บ่ต้องไปว่า มีแต่โทษนะ มันมีแต่โทษ ไปถามเพิ่น ยังบ่ฮู้บอกกูเป็นไผเนาะ ครับ แต่ส่วนมากไปนำกันเด้ โดยยิงใส่กัน โดยฮ้องใส่กัน หัวใจมันบ่ตายเด้อ ไปเปลี่ยนร่างใหม่ เข้าภพใหม่ ภูมิใหม่ ไปตายด้วยความโมโห ตายด้วยความโกรธ ตกนรกเลยเด้น่ะ ตายด้วยความโลภ เปรตเด้น่ะ ตายด้วยความหลง อ้างอวดอ้าง บ่ฮู้ว่ากูเป็นไผ สัตว์เดรัจฉานเบิด บ่มีไปทางดีเลยเนาะ ไปนอนอยู่เฮือนโซน ชื่นชมสมบัติเจ้าของอยู่เฮือนซื่อๆ หรือว่าตายตอนนั้นก็ไปเป็นเดรัจฉานเลย ต้องเสียสละออก ต้องมีแต่ความสละออก ทานก็บ่ต้องไปหวังผล ศีลคือการรักษาผู้อื่น บ่จะไปคิดทำลายไปเบียดไผ เฮาสิเอาความกังวลมาแต่ทางใด ถ้าเฮาบ่เคยไปลักไปตีไปปล้นไปจี้ไผ แน่มันก็สบายตัวศีล สมาธิมันก็เกิดขึ้นมาเอง จิตตั้งมั่น นี่ตลอด คนบ่อยากได้มันก็บ่หาเด้ อยู่ซื่อๆ เนาะ มันสิมาเองมันเอง จักมาบ่มาซั่นเด้ พวกเจ้าเอามานี่ แม่นบ่ล่ะ มันมาบ่ซั่น มันมาจากพวกเจ้าเกิดนี่ เอาไว้นี้ พระเจ้า มันบ่ได้ขายของให้ไผเด้อล่ะเนาะ แม่นอยู่ครับ บ่ได้ไปเชิญชวนว่าอันเหรียญนี่เมตตาเด้อ มหานิยมเด้อ คนรักคนหลง บ่ได้มีเด้อ มันมาเอาเองว่าซั่น ครับ นี่แหละ อย่าไปหา คนบ่อยากได้ทั้งได้ คนที่เสียสละได้ทุกอย่าง จักได้ทุกอย่าง คือทั้งสิ่งที่พวกเจ้าหา รถก็ว่าได้ มันต้องได้ มีแต่คนเอามาให้ กูบ่ได้อยากได้เด้ สูก็เอามาให้คือเก่า โอ้ย เอามาหลายแหมงแท้ กูบ่มีเงินเติมน้ำมัน กูยังว่าอยู่แหม แม่งเอาหยังมาอีกเนาะ บาดนี้ยังว่าอยู่ คนที่อยากได้ทุกอย่าง จักทุกข์ที่สุดเด้อ ทุกข์ทรมานที่สุด พระเจ้าดิ้นรนหา เวลาคือว่าไปทำการทำงาน พระเจ้าอยากได้สิ่งใดสิ่งหนึ่ง ทำงานเพื่อมันได้ บางทีหมู่พวกในงานเดียวกันก็กลั่นแกล้งกัน ข่มเหงกัน หัวหน้างานก็อิจฉาก็มีเนี่ย พวกเจ้าได้อดทุกข์บ่ล่ะ ครับ จั่งซั้นแหละ คนที่บ่อยากได้หยังจักอย่าง อยากได้ทุกอย่าง ได้เบิด แล้วเขาบ่เอาเด้ล่ะ คือเรื่องล่ะ คนที่เข้าใจว่าตัวเองมีทุกอย่างนั่นคือคนที่ทุกข์ที่สุด มันสิหวงเนาะ ครับ ก็เบิ่งนะ นักการเมืองมันรวยๆ มันทุกข์บ่พวกเจ้าว่า อย่าเข้าใจว่าทุกข์กับสุขนี่เป็นเรื่องของทรัพย์สมบัติเด้ เป็นเรื่องของความรู้สึกนี่ แม่นบ่ครับ แม่นครับ จักเฮ็ดความผิดหยังไว้แหน่ โอ้ย ค้นกูพ้อซะเนาะ แน่ ทุกข์บ่ล่ะบัดนี้ ตรวจสอบกูเฮ็ดจั่งใดน้อ กูแก้จั่งใดน้ออยู่ เนี่ย นั่นล่ะทุกข์อยู่หั่นเด้ ทุกข์อยู่ที่ตัวนี้เด้ล่ะ กินบ่ได้นอนบ่หลับเนาะ แม่กินแซ่บๆ จานละหมื่นก็ซ่าง กลืนลงบ่ล่ะ เวลามันมีเรื่อง เขากำลังสอบคนเนาะ จั่งซั้นล่ะ ถ้าพ้อบ่เป็น กรรมเฮ็ดโกงไว้ ก็มันสิคืนหาเจ้าของเบิด คนเป็นหยังคือเกิดมาทุกข์ เกิดมาลำบากต่างกัน ฐานะคือต่างกัน ก็จั่งซั้นล่ะ ทานมันต่างกัน ศีลมันต่างกัน แล้วประโยชน์มาสร้างให้ด้วยแหละ พระเจ้าบ่ต่อของเก่าแล้ว บ่ทำทานต่อบ่นั่นต่อ ก็จะกลับลงไปจนทุกข์คือเก่า คนก็ยังมีฐานะเลื่อนต่ำกว่ากัน บางคนคือเกิดมาพิการเลยเนาะ ครับ นั่นแหละกรรมมันก็เลยเก่า มันคือมีจำแนกแจกไป คือว่ามีสัตว์เนาะ สัตว์ต่างๆ กับคนนั่นเด้ คนคือเฮาเด้ทีแรก แต่ว่าด้วยบาปกรรมทุกข์โทษต่างๆ ก็ต้องไปรับเด้ เจ้าของเฮ็ดไว้แนวใด นี่ครับ เวลาใดเฮาโมโหคนนั้นคนนี้ เวลาเฮาสาปแช่งเขา ผู้ใดทุกข์ เฮา เจ้าของเด้ บ่แม่นเขาเด้ โอ้ย เขากินได้กินอยู่เด้ เขากินก๋วยเตี๋ยว เว้ากับม่วนกับหมู่ตวดตวดอยู่เนาะ เจ้าของสูนอยู่ผู้เดียวอยู่ ไผทุกข์ล่ะ เจ้าของนั่นแหละ นั่นแล้ว การจำแนกแจกสัตว์เป็นต่างๆ เอา คือมีหมู คือมีหมา คือมีปลาแต่ละชนิด คือมีไฮ คือมีเป็ด คือมีไก่ พวกนั้น เหลือความมืด ความบอด ความบ่รู้จักธรรม บ่จักความจริงนั่นแหละ บ่จักว่าโลกนี้เป็นอนิจจังอนัตตา โลกนี้กระทำสิ่งใดไว้ ก็ได้สิ่งนั้น บ่จักตัวนี้ แต่ว่าสัตว์ต่างๆ มาจากไส คนเด่น จั่งซั้นล่ะ ตกนรกซะก่อนเด้ จั่งมาเป็นจั่งซี้ มันพอแฮงอยู่เด้ อายุเฮาว่า 100 ปีจั่งซี้ ว่ามันยืนคักหรอ มันบ่แม่น อายุนรกยืนกว่านั้นอีก เทียบอายุสวรรค์ก็ยืนเหมือนกัน แน่ สมควรสิไปทางใด นั่นแหละ พอเฮาฟังบ่เข้าใจ แต่ว่าไปวัดก็ไปหาแต่ของดีโลดเนาะ มันหยังมันดีกว่านี้เนาะ หาแต่ของดี ดีเจ้าของก็คือดีว่า อิหยังก็ได้ว่าก็คือ ได้หรือมาเสกเป่าเอา อธิษฐานเอาให้รวยโลดนี่ ดีคนดีแบบนั้น ดีโลก ดีเห็นแก่ตัวเนาะ ครับ ดีพระเพิ่นสละออกเด้ บ่เป็นพวกเป็นภัยกับไผเลยครับ เป็นที่พึ่งของผู้อื่นได้ ยังวัด 100 กว่าองค์ก็ได้มาอยู่นำ แน่ ครับ คนก็เป็นร้อยเท่าใด 200 ที่มาอยู่นำก็ดี จั่งซั้น นี่แหละคือว่าคนที่เสียสละทุกอย่าง จักได้ทุกอย่าง คนที่เข้าใจว่าเจ้าของมีทุกอย่างนั่นน่ะ คือคนที่ทุกข์ที่สุด หวงแหนรักษาไว้เนาะ บ่แจกบ่แจงกับสมณะชีพราหมณ์ จะตกมือบุคคลทุกข์คนยาก บ่ ให้ทานเขา ไปทำบุญทำทานมันก็ทำเอาหน้า ถ่ายรูปเอาไว้เนาะ ครับ แล้วก็ไปกาประกาศโฆษณาเจ้าของเลย เนี่ย เอาไปลงโซเชียลเนาะ นั่นแหละ ก็เฮ็ดเพื่อเจ้าของเอง เพื่อเฮ็ดชื่อเสียง ครับ นักการเมืองสิเพื่อ โอ้ย คนนั้นเพิ่นดีเด้ เป็นคนธรรมะ นั่นล่ะ สร้างภาพ สร้างภาพ แต่ว่าบ่ได้แน่ คนนี้ละคุณว่าเด้ เพิ่นบ่ได้มีชื่อเสียงเด้ เปล่งปลั่ง เปล่งปลั่งไปโลดเด้ แต่เพิ่นไปสิด่าเด้ มึงด่ามึงเจ็บเด้เนาะ ครับ เพิ่นด่ามันคนละอันกันเด้ มันบ่แม่นด่าเด้ มันบ่มีอารมณ์ มันบ่เป็นอารมณ์ มันคนละอย่างกัน มีหยังสิถามอีก บ่มี เคยมาเห็นก็พอแล้วครับ เห็นแต่ในยูทูบ เพิ่นเคยเบิ่งหลวงพ่อในโทรศัพท์นะครับ ก็เลยเพิ่นอยากมากราบครับ เปิดเสียงหลวงพ่อคับบ้านเลยครับ ใครก็ฟังก็ฟ้าคือคักแท้ เปิดโลด จั่งด่าคนดี ออกลำโพงใหญ่เลยนะหลวงพ่อ เอาเลย ผ่อนวันเปิดวันเป็นชั่วโมงกันนะครับ บางคลิป มันจั่งตื่นเนาะ ครับ ตื่นอยู่เด้ ตื่นครับ ตะกี้พากันงมงาย อยากขึ้นเฮือนใหม่ก็ให้ผู้อื่นพาขึ้น หามื้อหาฤกษ์หายามเนาะ ครับ ไปหาอยู่หากินกรุงเทพฯ กรุงไทยก็หามื้อไป จั่งซั้นแหล้ว หลายอย่างตั๊ว คนมันตื่นรู้ขึ้นมาแน่ตามความเป็นจริงนี่แหละ ขึ้นเฮือนใหม่ เฮ็ดแล้วแล้วไป ให้ผู้อื่นมาพาขึ้นเฮ็ดหยัง เฮือนเจ้าของเนาะ หามื้อขึ้นอีกเด้ ซ่างมันเฮ็ดอยู่หั่น มันก็กินข้าวอยู่หั่น มันนอนอยู่หั่นเด้ล่ะ แม่นบ่ล่ะ ซั่นก็ออกรถใหม่ หาฤกษ์ เงินมึงพอแล้ว มึงคือบ่ไปซื้อเอาโลด บ้านนี้ดีอยู่แล้วรวยก็ว่าเด้ กู้ ธ.ก.ส. ไม่แท้ๆ มึงสิอยู่รวยๆ จั่งใด มึงทุกข์ขนาดนั้นเหรอ แม่น ซั่นล่ะ มันบ่เข้าใจ ว่าแต่งงานสิเลิกนั่นเลิกนี่เนาะ ครับ มันคือเลิกกันอยู่ซั่น มันคือบ่อยู่ แม่นอยู่ เป็นมาตรฐานแหมเนาะ แต่งงานใหญ่โตเนาะ คือเลิกกัน นั่นแหล้ว คือบ่อยู่นำกันไปจนเฒ่า นั่นแหล้ว มันคือบ่มาตรฐาน แสดงว่าบ่แม่นเนาะหลวงพ่อเนาะ บ่แม่น ขึ้นอยู่กับการอยู่ร่วมกัน นะ เปิดโลดให้คนตื่นแหน่ โมทนาบุญของพี่ๆ กัน ไลฟ์ ถ่ายวิดีโอไว้ให้ เราก็ได้เป็นโหลดมาให้เขาฟัง เนี่ย เอาโหลด มันก็เฮ็ดบ่เป็นเด้ เอาพวกแกฟังก็ตื่น ให้อยู่ไสก็ฟังได้เนาะ ฟังแนวพวกผู้เฒ่าๆ หลัง พวกหัวหงอกหลัง กิเลสหนาตัณหาหยาบ แล้วมาหลวงพ่อกระตุ้น กระตุ้นเจ้าของเองเนี่ยนะหลวงพ่อ เว้าลามกก็พากันเว้า เขาเว้าหน่อยแน่ เอาบาปให้เขา แต่ก่อนมันบาปคัก มันบ่รู้อีก เดี๋ยวสิดี ขออนุญาตหลวงพ่อ ไป ครับผม เห็นแล้ววะ เห็นแล้วเทื่อนี้ มั่นใจแล้ว ตัวจริงก็ด่าคือเก่า แม่งสิขลังกว่าเก่าแล้ว เดี๋ยวถ้ามาหลวงพ่อนี่ ยังไงหรอ กราบลาหลวงพ่อนะครับ ไปเรื่อยนี่ มันก็เลย ข้าน้อยจะถ่ายรูปกับหลวงพ่อ ถ่ายรูปก็มาถ่าย มันอยากได้ภาษารูปซื่อ ๆ ครับ ถ่ายให้ก่อน จิตบันทึก ถ่ายบันทึก ถ่ายเยอะก็มาถ่าย ถ่ายเดียวๆ โลด จนพอได้อ้างหมู่ กูไปมาแล้ว มาถึงแล้ว ไปเดียวไปเดียวมันโลด เดี๋ยวไปให้ สวยเลย โอเค เรียบร้อย เป็นบุญต่อเนี่ยนะ เป็นลูกเป็นหลานหลวงพ่อ จะได้มาถึงนี่ เนาะ ครับ ไป อยู่กับแม่น่ะ มันได้เฒ่า บ่เฒ่าเลยครับ เบิ่งในโทรศัพท์คือเฒ่า อ่ะ เราเนาะ ว่าจังไดผู้นั้น ไม่คิดค่ะ มาผู้เดียวบ่ จากสารคามค่ะ สารคาม เออ อยากมาพักอยู่บัดนี้ พักแถวใดเนาะค่ะ เพิ่นเฮ็ดจังไดค่ะ บ่ บัตรประชาชนใบเดียวค่ะ บ่ สิมาพักภาวนานำบ่ มาพักก็บ่ยากดอก ไปลงทะเบียนนำเขา เขาหากุฏิให้ มีเท่านั้น บ่ได้มีอิหยังเสียดอก สมมุติว่าอยากมาพักภาวนานำ สองมื้อ สามมื้อ ห้ามื้อ แล้วแต่ มีอาคาร มีกุฏิ อุดคนอยู่บ่เต็ม เจ้าขี่รถผ่านมาเห็น มันเหมือนหลวงพระอยู่เด้ นี่พระเขาอยู่ในป่านี่ เออ เขาก็ลงทะเบียนได้เลย เขาจะพาไป เขาไปลงทะเบียนให้ เขาพาไปเบิ่งกุฏิ มันมีกุฏิอยู่บ่ ว่างหรือบ่ว่างเท่านั้นแหละ มีค่ะ มีที่ว่างอยู่ สิพักหรือบ่พักเท่านั้นแหละ หรือว่าตั้งมาเบิ่งซื่อๆ มาเบิ่งก่อน เออ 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 มาเบิ่งก่อน จัดทางไว้ มาง่ายๆ ตัวมาทางบ้านเราเจริญอยู่ บ้านเราเจริญ ตรงมาเลยว่าจากทางดำตัวนั้น แม่นค่ะ เออ เออ นั่นแหละ แหละ บ้านนั่นแหละ มีป้ายหลวงพ่ออยู่แม่นบ่ แม่น เออ นั่นแหละ เนี่ยมันก็มาง่ายๆ มาเบิ่งทางไว้ คนอยู่ในนี่เป็นร้อยคน จั่งว่ามันก็เป็นมาพัก มันสิมีกุฏิบ่ หลายคนบ่ สารคามก็หลาย สารคาม กาฬสินธุ์ ร้อยเอ็ด ยโสธร อุบล โอ้ย มีทุกจังหวัดนั่นแหละ ตอนนี้ก็ยังมีอยู่ มีอยู่ในนี่แหละ บวชอยู่นำหลวงพ่อนี่ก็บักหลายตัว ก็ร้อยเอ็ดก็เลย แต่สิอยู่อำเภอใดแน่ จื่อก็บ่ได้ จื่อซื่อเพิ่นก็บ่ได้ นั่นแหละ มาเบิ่งมาฮู้จักทางแล้ว ระเบียบการมาพักภาวนาก็เอาบัตรประชาชนไปลงทะเบียนอยู่หม่องนั้นนะ เขาเขียนว่าสิจับลงทะเบียน เอาเท่านั้นแหละ เขาหากุฏิให้ สารคาม ใกล้ๆ นึงเว้ย เนาะ ไกลปานใดค่ะ บ่ไกลดอก เขามาจากภาคใต้ ภาคเหนือ ก็ลงมา เห็นอยู่อันนี้คลิปนั่นล่ะค่ะ เออ แต่ว่าอันตัวจริงมุ่งกว่า กล้องเขาบ่ดีนี่ครับ อันนี้หนูนี่ก็มาเป็นพระคุณจ้ะ หลวงพ่อ หาหลวงพ่อจ้ะ เจ้าหน้าที่มันมีไปหลาย เราก็ประจำอยู่นี่แหละ อยู่นี่แหละ คือว่าเฮาสิมา บ่มีไผอยู่ บ่เห็นไผ ก็เขาก็นั่งในหั่นแหละ พวกอัน ไปต้อนรับเขา พวกแอดมิน พวกหยังเขานั่นแหละ พวกผู้ชายทั้งหาเขาก็รักษาความปลอดภัยอยู่ต่างหากดอก ามาก็เบิ่งป้าย เบิ่งป้าย เขาสิชี้ลูกศรเข้ามาหา ประชาชน อยากพักบ่เดี๋ยวนี้ แต่ว่าอยากพักก็อย่าเพิ่งพัก ถ้าอยากพักก็พัก บ่อยากพักก็มาเบิ่งไว้ก่อนก็ได้ พร้อมแล้วก็จั่งพัก 3 มื้อ 5 มื้อจั่งซี้ก็ได้นะคะ ได้ แล้วถ้าอยากพักก็ให้เขาไปหาพุทธให้ พักก็ลงทะเบียน เอาเครื่องใช้ส่วนตัวมานำบ่ล่ะ ไปซั่นก็สิอยากพัก ไปเขาพาไปหาพุทธอยู่